بسم الله الرحمن الرحيم. އާދެ، ފިޠުރު ޒަކާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަމަޟާން މަހުގެ ރޯދަޔާ ގުޅިގެން ދިނުމަށް އަޅުގަނޑުމެންނަށް ކަނޑައަޅުއްވާފައިވާ ޒަކާތެއް. މި ޒަކާތަކީ މީ އެމީހެއްގެ ބެލުމުގެ ދަށުގައިވާ މީހެއް، މި ޒަކާތަކީ މީ އެމީހެއްގެ ޚަރަދު ދިނުމުގެ ބެލުމުގެ ދަށުގައިވާ މީހުންގެ ފުށުން އެމީހާ ދިނުމަށް ކަނޑައެޅިގެންވާ ޒަކާތެއް. ޢީދު ދުވަހާ ޢީދު ވިލޭރޭ ކާނެވަރަށް ގޭގަ ހުރެފަ އިތުރަށް ބާކީ އެއްޗެއް ހުރެއްޖެ ކަމުގައި ވަނީނަމަ، އެފަދަ މީހަކު މި ޒަކާތް ދިނުމަށް ކަނޑައަޅުއްވާފަ މިއޮތީ. އިބްނު ޢުމަރު ރަޟިޔަﷲ ޢަންހުމާގެ ކިބައިން ރިވާވެގެންވާ ޙަދީޘްފުޅުގައި އައިސްފައި ވަނީ، فرض رسول الله صلى الله عليه وسلم زكاة الفطر. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ފިޠުރު ޒަކާތް ފަރުޟު ކުރެއްވިއޭ. އެހެން މީ ރަމަޟާން މަހުގެ ރޯދަޔާ ގުޅިގެން އަޅުގަނޑުމެންގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވާޖިބު ކުރައްވާ، ފަރުޟު ކުރައްވާފައިވާ މަތިވެރި ޒަކާތެއް.